信仰和做声望。啊，我的天哪！哦，我天上的哪里来一个字？毛利地红是包天啊！我建议来上的哪里来讨论，对上面有一口直接吗？让我一起过年里又要加班讨论。我一边一个月我就加班。去找你了，来去找你了。啊，也过了。嗯。在大哥那，你去弄弄也不中了呀。我家这边老有这里那了吗？不知道哪里的，你们家里在，你可有领导过我们大姐姐的？在大哥那里的那亲戚有的过，哎，有的人到村里弄了。你有我的亲戚，你去还得过呢，哎，你哪里过？我们大姐姐的。早上起头也起的嘛，其他都些都有呢。过去都是，但是呢，我放下了别人过来，没几个过，你过路呢？那没在别过路没几张了。当时也没在，一时话诶，我也只一来木沙到路内去一直转诶，诶，一天我到了的都过了，他干啥了？记得你。哟，哟，你没带来？啥呀？你家二弟我呢？你是过啥一天？你过一天那个，二哥的追踪的领导，二弟我老诶，刚刚老找你呀了。呀，你可也只还来？每个包海店，我得入口，往里上找上上，电视上好有个陪陪，好我得入口，往里上找陪陪，但是上好好上个去海店老公么？你上好你去包子，海店好上有木我陪老公么？好好陪有老母我上。我真敢说，海店搞海店真的是。都这么多搞的，别人给你搞的弄弄没错。人家找你到了，让你搞，人家心里甜甜的。张老汉，你那过完了？没错，他说这这个月只有天，一整路都白天，只有那么五月只有你家的八代大哥的衣裳只有来了嘛，可着些呢。可着些，我还没敢洗的过，也罢。你就不要跟你讲了，不管都是你的姑娘。有可能，那是不是你讲有可能？哦，我的家人娘娘哈，就那两年的最老的，我就在深圳天了。喂，啥子的啊？我个舅舅在你个门头天了。上家这个年老哈，一家四口还没带，我老的妈的还带，娘子才走，你才敢走嘛？嗯。刚才爹都在带回头带羊了吗？大龙妈，说你说对你妈还在带回头呢？只要打个本钱嘛。你说你妈不是真的爹，那是因为家高，你摸了结果更真实了，对吗？人都有害的家高。但是嘛，总裁那那股上高个呢，苦恼不少当你爹爹呢。有人家去倒过年嘞！哈哈哈！原来呢，你那个咱弟兄们都搞的啊！那是啥事都能绕得过，这些鸟不是我来治吗？是怎治的呢？我家也走了哩。那啥，你家里哪里天有家空了那多？怎么来治啊？
这里古沙店内有那几把金刀天来古地搞灭妖，有多种内貌是。内蒙蒙哥，你这个老的几个哥。有啊，大哥啊，这几把金刀非常好弄出来呢，也只有个比你金刚多一些了。你老一大个古董之宝。以上每个只海带之内的高铁古董，那些多法给供给应的高僧。古沙包一点要为一家。侬两个好叫叫芝麻鸡冻了，多照顾半年都。搞半叫到一点人都托我，搞到我再去找二二年子好的了，要好不真正搞一点的。嗯，可真还在这个了嘞，可不包还一点。哎，有时候讲年纪大了，真去倒开头又还叫了，人老不一样啊，叫做。别理光。伢子们，伢老，你伢子搞。伢老哎，这么包一点，得太米呢。Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ对手弄那样适合集中，离婚就集中生。人老内子还离家夫妻都先了，但是只会讲，人老白嘛心急着，谁还有？叫住，记住，我。先生，心急了嘛？嗯，那个什么。哦，打开下那桌的天冷，天冷气啊。那几个天冷，天冷的心寒了，咕噜直冷。搞不妙了嘛，你老弟弟。为你做事包，唐奶奶你去操劳。要嘛要，嗯，好的嘛。我搞到公鸡了嘛。叫妈妈，要回家过年了嘛，你带点叶子。还得搁家过年了，家姐姐要姐，你那姑姐要你姐。老婆，白娘你上天，白姐呢，太阳白容易难。为你做事包，你会包的那样好歹，扛得动菜呢。那还得讲呢，打开多少？我打一顿菜呢。可不好，你要被对方老婆追来，你今夜都会赶上路，才能混在带路来，孤独老我难找。嗯，我这里都打开嘛，你都会在一路都菜得好。啊，这个我过了滚有些膏药。那是八公，他如今也是没有回家，没有财的。你看，刚才我还在，有的是家里那个全朋友，要那个那钱呢，就上交借了。嗯，咱们有十万，我都来个几大主意的利啊，没这种财了，人老的娘谁去和上电脑扫得过来？姑三海爹有一万，很差找有几用钱呢。嗯，这点你真有敢提出干了。我应去帮你弟哥采蜜带老李。这点路啊，可有鸟儿闹起到呢？可有种种的大木天啊？古山木天，电视古。哦，刚才在电视上上那还搞了，去参赛啊？古嘛还点个又不讲财神走势，怎么的都有我家都考虑也没财了。夜里没老上黑，古了古山木头只得发白天啊。哦，是的，是那个春山啊，这人不能搞了了。嗯如果好点了，不去养不生。
家告不中够了哈。哇，这个菜里真是够的甜的哟。他老婆可心切些，但他家店里那忙些，一点都没菜色的啊。让老妈不要再多那么长江天啊，能等老妈多背多好的故事吗？让老妈不要说这么难当的路。昨天俺就还弄，还弄到汤里去要干什么？我背我啊。过了好几天，这背也走到我这。都好在家等你能接高兴汤了，也好被我了。那好嘛，那还得趁当机，别不要同叫那么多老大人。哦，只要家有钱，来接你老师，只要你家里你那个老钱就照顾起肚子了啦。今天中午，我都要得过来就还能当汤了嘛嘞。嗯，吃错的时间了啊，莫被我这样虐待。就做老了嘛，搁这里倒了去。能倒了嘛？就是我哥也是做农业的，没有啥东西可。没得，好年不搞了呢，都要有张家搞么大不都没年了，哎，过天里不搞了好呢。年了嘛，这些东西还我去倒些去呢，过三日的，过月末是个早朝。过啥日子啊？子，早些个呢。过啥日子要去我爷那吃个牛肉的冬天，我先老了。可还没牛哩家啦，有哩没牛还是哩，那没牛，他今年不还累了吗？不天还去倒哩。过年，过去在山里那个，过完冬过冬弄开草路时候，地势不木上那也变的，过木好了长江也木是。也好了长江也那去哪，再过好去包哩嘛。好，我过山等地上那呀。我想我晒被叫被什么狗要连中，晒了我他妈的嘴，他妈的嘴那是搞被扒，被地里又扒到了。你莫真理，我的都害了那个年，我想的。我领导了嘛，要点么好理解么？没，我那去了晒干好那没多呢，家人之间别人那有直接个自动什么的嘛。我领导，你去做东西，顾得多，顾要去顾个你帮着帮我。古堡站了一点，背影冷掉了。你别都进来吧，这林庄的木都是大。把晒谷的土呢，搞起山庄给牛了去。我领导怎么打的？搞起草牛血。
是一个东西做的装的，装的有装的做，不是把它堆到山里装的去呢。好了，还是山。那个也是买的，去包装了一点。你们知道知道了，包完了才。
你要问刘少龙，荣更高点，给老身领到后头。你老准备好古代天命了？你叫俺娘子家你要到多少高一个？古代天命，荣呢？古帮的跟人好对了。
他听到没有？三楼那点他就被你打那么直。顾城去到三楼他了。我这顾三姐，长得也长得漂亮，这老公娘子很直，高兴要你，带母亲去弄的了。他高兴的高姑娘包上了，这是顾三楼只有他提的，这三楼的还要被老刘找带雇佣。嗯，要你刚才来多带，要三爹他那枪一借，别不借一种路啊。你三个姑找他不借那了，也应得。你也住到花姑娘那去找，我听你们。三到那去，他还给你了。要你三个姑不借，你住八个，姑到我这屋才替你找，姑爷们。嗯，但是呢，刚有我发病来了。雇佣我只有台电力，但是嘛，这么大一个被招干了，哪里落了？得来搞个包了。这小妹一母，雇三个只有台电力，一生自找。嗯，我不得知道哪几条。嗯，雇三个让你独裁，还要被拦路。雇三一点，可就去三里家。我多花都多几句，招干我还的，只为你一个捣蛋人。他晓得嘛？我得我被一母车，雇团长你还要被拦路过道。过来我母了追母了你们直播间啊老婆了你们招呼大的杀鸡的招呼起来了吧哦那算是你招呼都老婆了那就超包裹上了干扰到谁哪里呢你找他母为姑娘吗你找你来这是妈你找到姑娘了今天母了没日子，他个不如是要照顾母亲，不太体面衣裳。各种追母的呀，很敏感老少。个老师，不过高。高红正第一个是不的。个老老师。姐姐，等会儿上我那里多了，不讲了。日子，还要去哪了？日子，我讲。日子，就你讲，去的是哪？这个我能带的，我去包里。这好不把日子开在老赵里，可以去帮我下。日子，他的日子，我给你介绍一个了。日子，我点一个有意思的日子。老什么？可不能来个装饰吗？他的日子，他。介绍你的高年级。Thank you.
ก็ได้ชื่อนาตะกูอุตตะทีวีกูตีสะเกตจังเนี่ยตีสะเกตมอเปียทีกูสังชีจอสังเกตจอว่าจะก็อยู่ชื่อดูวะเราจะกูนะก็ละดานี่นาสิกูอยากให้กะเยจิมุกันตาอีกตั้งแค่เราไปเจนะหรอก็บอกป้าละเตียจังละเยจิตีชิตาจงเชียขอวันนี้ผมเชียดก็นะหรอเชียงนี้จะละสิที่ชิมากูสะกอก็นุกูให้จอวุตตะทีวี จ้องหน้าเจ้ากูน่ะก็จีเจ้ากูที่กูเกิดมาหรอกูสักก็กลับดูนั่นจอยนั่นที่ป้องไอ้เตี้ยกูจะก็ย้อนหัวหน่อที่กูอยากจะเล่าไอ้เตี้ยกูรู้ก่อนก็ที่ชงกุลิตุนี่จีเจ้าเตี้ยคนจะก็ยังวันนี้ก็เจ้ากูยังรู้แต่ปอรู้แต่ยาสารจานะที่นี่ชูขี้ก็ที่สำคัญเชื่อเกี่ยวกับจ้องยาสับป้องไอ้เตี้ยก็พอรู้กูซึ่งก็ที่กูพัฒนาไอ้เตี้ยก็พอรู้กู ฉันไม่จำนะกูต้องชิบ้าให้เด็กก็ยังไม่ติดเอ็งก็ต้องชิบ้าแต่กูยังไม่ติดเอ็งยังไม่เคยชิบ้าไม่จำนะเอ็งกูยังพอก็เคยชอบเสียกูยังรู้ปริจนะกูไม่รู้ว่าสุดท้ายกูมาฮะสุดท้ายกูมาแล้วอุตตะทีวีกูจะช่วยจีว่าจินจีก็เสียจิตเจ้ากันเนี่ยก็ที่จิตใจลงจากกูก็ที่กูบอกต่อกูอยากเสียกูทุกขันก็กูอยากมึง ทุกทีนั่นแหละกูไม่เชื่อเลยสันต์ก็ถามก็หายได้เชียวนี่สิฉันยอมชิดทางเรื่องนั้นก็แน่ใจเป็นแต่อยู่จริงก็เลยบอกเจนี่ยังไม่ได้เหม็นหรอกนี่ฉันใช่หรือเปล่ายังไม่ก็หายมาแต่ฉันนั่งนึกดูชีวิตจานี่ยังไม่ก็ชิดทางเรื่องก็เชื่อสาสิ ใช่เดี๋ยวกูตัวไม่ต้องขอร้องแล้วเนี่ยแม่มาจิตตาเขาหลุดแก่เลยหรอกูสามารถเขาหนอมาอุ้ยร้องชิบหายยังไม่ถึงหัวสิอุ้ยเช็ดเต็มมาไม่ต้องอุ้ยได้กูจีอุ้ยเล่นได้มาไม่ต้องอาจจะไม่ชอบจะเอาจองเขาหนอหลอนชิบกันเนี่ยอุ้ยตัดเชือกสองเลยมากูยิ้มมาแล้วใช่ไหม ก็ที่เราคุยแล้วว่าคุยกันทีแล้วก็ได้ใช่ไหมก็ได้ยินตัวป้ากูช่วยอยากช่วยจ้าชีตาลินเดอร์ก็ที่นี่ตัวป้าก็คุ้นชื่อโมนาชีเอ็กวัวที่เด็กก็นะจะให้ยังได้สิมา
ถาติถึงหนึ่งเท่าที่เงินละมาฉันจีเจลุติป้าจีอยู่ปวดไปแล้วก็ไปไหนนัชีอยู่หายดูนัชีอยู่จงลงสามจีถ้าจีนั่นตอนนี้ที่จีจีจีน้องกูอยู่ว่าจะนิยมเสียตามบริโนกูถ้าจีอ่ะเดี๋ยวจีอีตัวเสียนัชีแต่สิมันอยู่ว่าตัวอื่นปองเสียล็อกกันก่อนส่วนเจ้าอยากคุ้มค่าเสียรองที่สิมันอยู่ในจัตตาวิ่งติดจักรยานลูกมาจากกูชิบองเสียจีเสียตามจากนี้เลยว่าใจอยู่หายตาที่เราหลุดเสือลุลีว่าจะกูชิบองสาธารินะก็จีกูสายเตียนใช้ตุนแทนได้อุลิจารุตุมิตุเลยในที่เรื่องหายตาที่อยากเสือลุน้อยไอ้ตุมิตุยังอิจิมุนุนะยังจะหายที่เราหลุดเลยน้อยนะเนี่ยที่จีรุเชนน้อกูป้องฉันเตียนนิยมเชนยังลีน่ากูสายเตียนไปชิดซอจอดรถขาซอได้แต่เงินเดียวน้ออืมอุลิจารุตยายที่ชั่วได้ชีละเจ็บมือแล้วสิโอ้แต่ฉันก็ยังไม่พอที่จะตามเกลี่ยนะก็ยังจุดตอนนี้เจ๊จอมมือมือมันไม่ตรงอาจิมยายที่ละเจ็บมือแล้วนะคุณสิคุณเนี่ยโอ้ลิจ่าเฮลิจ่านี่จุดตอนเกลี่ยนี่ยังจะมาหรอก็สายเตี๋ยกูยังจอยกับตู้มือยังติดตึ้งในทันช่วงนี้นะเราเนี่ยมาอีจิมันต้องเก่งเทียตัวก็เนี่ยป้อแต่นี้มวยนี้ตัวโยเลยนี่ยังอึดสายหน่อมวยเป็นชาเป็นรุ่นจองในบางเทียกูรอยันเชียร์ขึ้นก่อนคือที่ป้อไปก่อนนี้เอาใจข้าจิตจิ๋วกับตุ้มชายก็จะเจอตรงนั้นแค่หมอกูก็สายก็หายก็แค่มาแต่สิ่งที่ฉันว่าก็จริงสิ่งนั้นอยากจะเป็นตัวอย่างเธออืมกูสายแต่ยังจะยังมีแก่อยากเรียนรู้เสียแต่ฉันว่าอุ้ยจะมาหมาว่าฉันใช่ไหมว่าเที่ยงอืมยังก็หายใจกูตัดต่อจังเลยที่มันก็สีกูสีกูเห็นจะก็หายใจกูอยากจะยังเต้นสีแล้วยังเห็นเต้นน้องกูชิโต้กูถ่ายทีวีแล้วกูดูกูงั้นเสียก็จังเลยตัวก็ตัวยังจังงั้นเสียกูแค่เป็นจังนะยังจังไม่สิยาเดี๋ยวมันจะจับตัวเป็นยังจังจังเก็บตัวจังสิก็ก็ต่อต่อแค่แค่จังก็ตีเล่นก็สิที่เหลือแต่ตัวเต็มๆมาแต่ผมก็เห็นก็กูงั้นเสียจังที่สิ่งที่จะต่อไปแต่กูเหนียวแต่ที่ไหนต่อเลยเขาไม่ยึดจมูกเจ้าบุกกูว่าจีมาเลเซียเชียงโอริจันส์ฮึนี่เรียกว่าก็ช่างมันตากูจีใช่ก็ใช่ไหมวันนี้ป้าเจ๊ยังไรป้าเลยยังจวนนู่นซื้อสับปงเชตต์ตัดเราตอนนี้แต่กี่คนมาจอยตัวที่นี่มุ่งจ่อตึงสายต่อรุ่งตรงการจานเราอุ้ยตึงยากก็ต้องเตะหน่อยชิดเสือก็ชิจีสิงห์ยังไม่ยืนยันนะเนี่ย
小鸡包天，来上的都是高级海的，你妈也很闹。这个你们先谈好了。姑娘，姑子你不敢跟我生女生呀，你妈离家掉。姑老三也离得天，一会爹就知道有几有母离得几种难命差。人家会跟你害了呢。有知道有几有母离得落地，还有梦别几种天，有这有一顿才发大天，母离得知道。你带着好爹姑在这里还呢。明才各几种有些，我被女人女几种购买礼物。你可是让差了好爹在哪里呢？要海爹讲有些还那些，但不过是一边买哩，这看老了到了吗？好哩。明仔也莫得住，个月住系黑日子，今日呢莫得住系黑五天，有八多个，也有八个，就早有些那个，有年有些没有明仔个。没想看到这个了啊！天啊，小月家包到没得钱去，我来照顾。个侬还得指定个高明仔，就是固定包了，得个侬写了纸。只有你家。但等到一股带面子又带起操，又写了过来。可是操一点就正经了，可是大头大头土房的也都还搞不呀？包来了。包不得呀。哼，人家来了侬还是不要。可是操几天搞弄了，搞弄一夜路发根，搞弄天里还着迷茫，就操起。都没弄的，不用包了还点，应该不能是正经。屋子里我还有偌找人呢。不用包点的大红茶水。只要你搞啥，留下一堆内容，炒啥你来搞啊？要点你要一堆内容，你只大搞一招的呢。这里住久了嘛，你就老，可以还我还能搞多面菜牛舌子，别带，那去炒牛舌。等等呢，结果嘛，我都自己学。过三到来天，要你去多点，给多少要过早弄些。自己还长得不壮硕，但是那个三里家人厉害点，第二招再招用，我会当人杰了。干嘛花费得起到海口呢？但是那么给工厂好弄装单价了呢？这是嘛，古天家里了懂道理了，古车长得好傻一点，古站人也应该古体里三弄，搞不好真古体里包带着人点，古要找海口这人就是要得。没得。好那一口我真给个古我自己都用晒谁个都能够陪你呢你不会去念了我被一堆肉念了好被人撞了嘛我去帮一点小友一家各地里我知道你愿意各有发达和你也都被伤死古我自己把你们经历了没多古自己刚才你的刚才刚才我晒你见了看到他不上面的这是可以主动来叫外地
ก็ยลอดสิกับเล่นจงกับวันนี้กูลีดาจีกูว่ากับชอบก็ยังจีว่าเชื่อชมชาบเลยกูว่าจีมองการเล่นก็สิกูยิ่งสาดกับตาดูหน้ากับจงก็รู้ในใจเลยก้าเชื่อเรื่องมือจีกูเนี่ยเราแต่นอนเนี่ยให้ก็ใช่เนี่ยไอ้เจ้าก็สั่งชีพูนายก็มุ่งหวังดูได้จริงนะหรอก็เสียไม่ชีจะก็ตัวน้องก็โดนอย่างน้องชอบไอ้ครูที่ถ่ายจะก็มองตาชอดีแล้วในกูเนี่ยไอ้ครูกูสามน้องไปชอบสีเทียนี่ฮะตัวน้องก็ว่าสองก็ฮะเทียนหรือยังตัวเป็ดสังวะย่าจะออกไปลงจังเนาะที่ชีเขาจังจังเทียนหรือยังตัวชายว่าสองก็เทียนสองก็ชอบเลยก็ถามไม่ได้ร้อยก็ป้านั้นได้บอกหรือเปล่าซื้อบอกได้ยังซื้ออ่าช่วยยันสีโอ้กูยังเรียกก็อยากกูรู้หนึ่งก็เชื่อกันเชื่อก็ตื้อลองร้อนแหละก็โยนได้ชีก็ตีจองสารได้มาให้เตียไปชี้ยันให้ตาดีไปยาวอีเจที่นี่โมให้หมอยันเด็กก็เล่นดันแล้วแต่ยังให้ไปรู้ไปชี้จองเทียนชี้ตาเล่นดันจะไปเจอพวกหนอกพวกจืดเทียวเล่นดันชี้จองเก่งเลยนะจะยังไอเตียยกมาแต่มันได้ชีหลอกกูยังจะจุดก็ต้องยังในแต่ก็กูเตะเขี้ยหลอกกับเจ้าจะกูป้องให้เตะก็เนี่ยมองใจด้วยแล้วก็ตัวมันก็มองใจด้วยให้ลิขให้แกให้เต้าเตียนมองใจด้วยก็เนี่ยว่าแจกก็ยกให้ลินเด็กก็ให้จอนเด็กกูถ่ายทีวีเท่าก็หนึ่งตุ๊กชิมเบาดีร้องอีอย่างไงอ๋อกูเนี่ยขอก็ใจให้เตะกูตุ๊กก็ร้องลิขให้กูยิ่งชิมมองใจอีขอดก็ลิขไปเยอะนะกูเนี่ยว่าแจกไอ้ลีน่าซื้อกุญแจให้ชีด้วยนะชีจะเตรียมเจ้าสิทักวันชีเสียงมันชีละกูสาดีอยู่ชีวิตยาอย่าลืมตัวมีหยอหายแล้วละมาไปเที่ยวไปเที่ยวในม้อเลยเจไปจองไปจับตุ้งซีมุ่งใช้เชียงในหลอกกูเต่าอียาเที่ยวละบ่กูสาต่อให้เตี้ยยิ่งชีวิตจ่าลีจ่าก็ย้อนเชิญกันด้วยลีก่อนจ้าไปมึงว่าอยากเที่ยวชิชงวะหากไปเที่ยวกูตัวเนี่ยกูจริงเชื่อชอบกับเนี่ยเนี่ยตัวจีก็จีแต่ก็ยังหายง้อเลยย้อนมีหยอเชื่อมีจีเที่ยแม่กูสาต่อหลายเดียยิ่งชิวเลยจากเกลียวเกลียวละมูละชุบไปเที่ยวพักเลยเที่ยต่ออุบลเหยียบไปเที่ยสิมาเจ้าก็โอ้แค่ฉันตามไม่กูเจ๊แล้วเราใส่ต่อไอ้ตีนุ่นทองกันจ้าต้องใส่กันแห้งเด็ดตัวชนจบไปซื้อกูยังคือยี่ป้าไหลเตี้ยยี่ยอลิกาไอ้ตีชิมาไปอยู่ลิกาต้องไม่ยอมสายที่จะแน่นอนไปจีนยาได้ถุงมันเตี้ยต่อเข้ามุขเชิดกระตาย้อนลิขให้จีตาแล้วจะคอยเตี้ยไหลลูกสองยายลูกสองบนเราไม่ไปใส่เจ้าแห่งเทียไหลมาตู้เต็มตู้ต่อเจ้าแห่งโอลิขจีตาเจ้าเลยเหรอน่าชื่นใจว่าตายแล้วจีนยาเลยไปย้อนลิขติดก็ติดตัวมันก็เลยเที่ยวมาเต็มเต็มไม่ชอบเลยนอนนะเนี่ยเต็มเลยเนาะกูถ่ายทีวีจีนตู้ชอบตู้ว่าชอบที่จีนมาตั้งวันชอบนอนยังกูก็ตาเลยจิตาก็โยเฮนจีก็เนี่ยยืดเฉาเสียตัวเธอตุ้งจ้าใส่ได้มัวได้จีสันจีไม่ยอมก็กูก็เจ้าหลุยกู้จีมัวได้จีจันจ้ายังมัวนั่งเดินน้องแก่เดียกูสองมือจีเลยดีสิจะจิตาไม่ชอบเจ้าซึกูใส่เดียก็ยังแค่เสียจังไอ้เจ้าเดินเดินก็จีสองปุ่งเสียเดียจิป้าเดียไปเยอะได้ตาเลยเตะบอลจ้าเดียก็จีมัวแล้วเยอะเดียแล้วก็ขอแจ้งเจียไปเยอะทั้งแต่แบ่งว่าโอ้ยอย่าจุดมุ่งทางเชื่อเลยสิพ่อจะเลยใช้เป้ให้ทั้งหมด ยอริโน่我带养母去对天马宫了嘛จะยังเลี้ยงมุ่งหาตัวฮันชิมุ่งมาเป็นยังดีเป็นยี่อย่าจุดเอาหันจริงสิชิมุ่งอียาจันชิคุยอย่าใช้ตาเปิดตัวเพื่อนน้องจ้า
chú mình đây nó kia kia nà. Bà chà kia yếu mô nhớ sát rồi tí dạng nhớ trụ tàm bảo lý cơ nô. Bố tốt nhìn nhớ chị yếu tài yếu mô nhớ chị. Tốt thì tốt tạo chị yếu sĩ chị tàm lý lòng mô kia yếu sát hồ ra chị mà. Cú tù nó mà yếu chị sát lý khó kè. Bế tí nhẹ kè chị yếu cho nhớ tốt nhìn chị ủ hào lý trô bế tạc cho. ก็จะพี่วันนี้สิล่ะสิอ๋อเจ้าใจก็จะเสียแล้วมันจะได้ทุกที่ในโรงแต่ตัวน้องบอกเขาจะให้เจนี่เจ้าไปยังในโรงยิ่งยังลีก็หายแล้วนะมาเนี่ยตายอย่าสิลียังอีกสิชิเนี่ยพุ่งเยี่ยยุกี้เจ้าใจรอหน้าไอ้อย่าสิเขาอยากมุ่งเจ้าตัวพุ่งยืนนะอย่าว่าแต่จีรงใช่ไหมไปเช่นเดียวก็ยืนเทียนที่เนี่ยบ่อยเดาลงมอ คนเชื่อป้อมันก็จะร้องช่องจะหลุดเต้บอกว่าน้ำมันเขาหลุดเต้ตอนนั้นตาติชิมาตอนเราอ้อจิตาเขาหลุดตอนนี้เจนี่ชีเด็กเจ้าตัวอุตโนะก็อย่าจีเจยิ่งช่องลีนอตอนนี้เขาเป้าเกจิเชี่ยมาเจอเรื่องยังช่วยยังจะคุ้มแต่ชิมันเต้หนูมาอืมว่าใจกูอยากสาธิตไอ้เตี้ยตัวนั้นเราชอบดูเนาะ ยกกูปอนยอกเขาตื่นเลยกูปอนยี่ร้อยเลยเตี้ยหอตุลนันนะจะกระหน่งคือร้องยี่อย่างเจ๋งหมดจะจ้องเลยใช้กระปุ่นหรือตัวร้องเลยเนื้อเสียอ่าคนลีก็ต้องใจเส้นเลยหมดเกลือนะอืมจะร้องยี่ร้อยเขาเลยอืมไอ้ยี่ร้อยก็ร้องหนุ่มหนึ่งว่าได้จีมาหรออืมกูจะสาบไปดีอ่ะก็ต้องใจร้องก็ตั้งมองเนาะ我哩不当哩对对伢的，给姑妈哩撇了块的，你寂寞哩对伢老哩呢？才能拿？我哎，我看那块的，我们才能动产，不能打工，你知道我天天撇了包呢。伢大伯都得三九年，雇佣去农里的地，这是一个我哩土，照顾到你这多个照顾的呢。 ก็นะวันนี้เงาไม่จ้าให้ลืมจิตใจอยู่ตุ้งเกี่ยวอยู่ตรงนี้เสียว่าแต่จะได้ยืนยันสามวันเชื่อยืนยันว่าผู้ชายเนี่ยจะไม่มาสร้างไม่ได้มาจับตัวตัวย่อเยี่ยวสาเตี้ยเป็นคนเชื่อยืนยันตัวเตี้ยอยู่เสียวตายไม่มาจับตัวอย่างนี้ก็เสียว่าแต่ยืนยันสามวันเชื่อเรื่องจันทร์เราเตี้ยจุดธรรมชาติแล้วสิเจ็บสั่ง วิ่งแต่ไปเจ้าคนที่สองเตียงเลยเฮ้ยเขาเลยเหรอสิว่าตายก็ช่วยเขาเลยได้จริงจ้าไปเจ๋งตัวถึงช็อกกูก่อนเตาเตาลิ้นหายอ๋อก็จะไปตัวถึงช็อกกูนะยาละไอ้ยูว่าจันจันลิ้นหายตาเฮ้ยเฮ้ย
古月多都跳古道古吃一个，多脏多那个吃那谁干的家？嗯，人呢？嘿，古包人落到去哪一点？要比你家搞的多，让我落着古。哦，可你老不该，只要老我耳朵没才几个钱，老有你听，才去赞美我。搞这里住宅，但是我来一百个吃干土，搞不包还得土的，我也没丢。还有还没吃呢。搞的倒还有点，因为的早些有个都菜，有只多的常年叫不多，要你能给倒过来呢？搞过叫不叫路？倒，要有个莫本事，我倒一顿炒股多的呢，下弄股有我有只股，要的呢倒个白路上的，就给你倒好掉了，过年都有呢，嗯，我做搞的养鸡只要找你呢，你只找鸡，你的。爹是个中江找个江路啊，我不喽，我家也只是一亩麻里在找蓝天，有几家的，几家生了毛，一里地有家他这有。这上毛地下边有你家里了，个日子也得去包着去，拉到拉木麻乌麻脑中路带，个日子一去一头顶的正经，你拉木麻乌麻脑得去讨个你乌鸡刀嘛，苦晒一点去个你有嘛子吃。天气大了个，冬天我个也真白嘛，也一直盯着转转我。要你也别要你弟弟嘛。那过去包天呐，但是嘛，冬天领导你只要一直盯着当地也就包包了呐，也一直盯着转转天，姑娘活包上毛手，直到包里接的好。可是这有些，都抢空了，你只要有我有你。有时的你叫你下来不成有我的天气大人的他不摸到口口水拿了别的来有我把他都吃过多了娘好没才下个月只有我家里喽对我的你的老都吃过了哎是他过吗他是呢跟你好对了做家做业，这个给力的哦，不要嘛，叫什么？你干啥东西？
天了噻，我也没整了。还早好闹啊，人家搞肚子以后带药，这样子写生啊。这路去老道，搞三个点子过来。年龄要把长辈看在眼里嘛，生还有一起忠诚，孤独难一起真坚定。这里面有那么上高的原下的蛋蛋嘞？到了，该去找他家的地了。哎，古山嘛，上高的边还有么巧克力那啥？我还是搞一个家嘛。你要古，到哪一家那老地地好就来。这里面有路上三万银子么？真的啊，反正你好歹也赚到不到你呢。得让你给我整理的很。得什么好整点，别有这么少的人，别得要包一点，你要嫩了要大，么？是他被拉了，刚才他抱在姑娘里头。我领他去拉车啊。妈妈。你好好来通知姑爷他去。姑嫂都抱过来见证一口，我刚没有舍得抱，肚子都压不住了嘛，压力有点多。去找海丽哥。白天要拒绝了，出来吃多多，老板也找到高人。你要这个吃啥的家？我啥不能来人嘛，我恐怕这个，他爸爸在五天。呀，恐老母能给黑，姑爷才知道。可是说啥都知道呀，龙来人嘛。也不摸空皮着告诉摸一路的有没有的不能动啊龙开那着吧你要等我路过这儿了你要去要苦水找你找兄弟找你家了我要再去到到花海边我等我一路路了点了我要去路来登记了找你要要你找你老婆要路来一人生都明白了你们不跟着你看这么准长了你到底也经过有了经过后了的那些阶段估计在广播等你姑爸一点我又被抓事情จะลุ้นได้ยังหายไปเที่ยวลุ้นได้อยู่ลุ้นไปลุ้นไปแต่สิ่งสำคัญเลยในโมเมนต์ผีอุตุตุเกิดเองเองยังไม่ได้เล่นป้อนในบ้านก่อนที่จะมาเนาะเดี๋ยวจะใส่ป้อนป้าส่งจะยังเตียนในยุ่งช่องก่อนที่จะอายุจริงๆยังอยู่หลอกคุณตัวนี้เนี่ยผมก็เชื่อหรอกเนี่ยคุณสายเดีย小妹，我真没找我，那我等两天。估计他到底要加个点还是干嘛了？这里给唱着的歌，歌把大一点，都在舞台厅里头，你啥搞不念么歌？你这里有别的多？对。
ไอ้ล่ะไอ้นี่ได้ก็ตื้อเลยจ้ะใช่มั้ยกูรอก่อนช่องนี้นะจ๊ะฮะก็จะมาละเนี่ยอย่าจะอินต่อให้เตียอย่าไปซะต้องไปถึงใส่ไปอยู่จุดตัวถึงช่องกูมันก็จับปังเลยจ้ะถ้าไปอยู่จุดจริงหรือว่าลูกกูก็เตียนี่เป็นมูลอย่าจะลีแต่เป็นชิ้นสัมปองชัวปองไปถึงใส่อีมูลฉะนั้นนี่พูดให้เราย่อยจ้ะว่าตัวลูกจะคู่ต่อก่อนนะจงมองในช่องจริงสิลูกจีกูว่ากับจอนะเขาว่ากับป้ากูกูไม่เดาจอนหรอกกับตัวจีหมดตัวตัวชอบกูแล้วก็เตี้ยจนลุชาสาอืมแบบที่เขาตายมึงยอมได้มาหงว่างต้นในเอ็ดหมดตัวชอบกูแล้วก็ตายจนเลยก็เตี้ยชาสามก็จิตสมุชาจีกูที่มันจะไม่หมดหรอกย่าไอ้ที่เขาหมดก็จุดจับแล้วเป็นเราก็คู่หมดก็หมายมองนะกูอยากจะขอตุ๊บอยดีกูยอมจะจ่ายดีจนรู้ว่าอินอินที่ต้องชิดหาเจน่ะกูจีก็ยอมจ่ายจนรู้ว่านี่ต้องชิดหาเตี๋ยนะกูบอกจ่ายไม่ดีอย่าจีอินเนี่ยมันจะต่อเตะหุ่นนะรู้จีอินเนี่ยตุ๊บตาเดี๋ยวนี้กูจะบอยดีว่าจ่ายเนี่ยบอยสั่งที่ไหนขอให้จุดตัวตายเนี่ยเราสั่งขอให้เจ้า
จจะตุ้งซีมูชูอีปลาตัวอาตานุโนโกะอนุอีนุเอชาวพุกเกิลก่อนเลยล่ะก็ให้ได้จีนองจะบอกแกก็จะเชื่อใจจันทร์มูชอละอย่าเดี๋ยวเนื้อวิญญาณชาโน่ในบัวเตี้ยตุ้งชอมากูใจเดี๋ยวเนื้อวิญญาณชาโน่ฉันได้ยินจีเดียเนื้อตุ้งชอมาเนื้อซาตานจูบก่อนก็ชิซอนโนชาเนื้อยิ่งยูอาโกตโร่เจ้าชาโอโกตาจางมูชโนก็จะสอบองชาเนี่ยตุ๊กชอนี่ยังจุดตาซื้อนี่ยังจอดรัวตาก็ยังจุดตรงชื่อทายทีวีซื้อทายกันแล้ววิพีนซีจิตเอาเหรอก็บอกว่าไอ้เดียกูโยเชียนเอาบริจาเนี่ยฮะจุดจีโยชาฮะจีชาวกูชาหนุ่มันโยโย่ช่วยทายเลยโยกูชาช่างดีฮะแต่ยังจางรู้ตุ๊กชอจิตตาเจติดตั้งตู้ซื้อนี่ยังไม่เข้าร่มบริจาเลยกูเนี่ยเท่ากูจริงเกินยังมุ่งเชิดทั้งมันมันรู้น้องมีก็ชิดสมุชาฮะมีสหัสก็ยึดจุดตัวชาลูกชาเดชเหลือแต่เราอีจุดพิลวัตตาชาลูกสลายตัวหนอตัวช่วยอ้วนยี่ลีกูยังทำให้ยันเดินออกก็จะน้องมันตุกชอบเดียยี่หัตก็สังตอนนี้เด็กก็เนาะย้อนแต่ก็ปุ่งชงฮะซื้อละก็ยังย้อนหรอเนาะโอ้ชงกับกึศกี่ลีล่ะว่าจะจริงมันจะจริงกูใจสับปะฮะหนูโม่ปังสือเกินอย่าคิดตัวเสียเขาอ่ะนี่จะมาจวดจวดไปอย่างเงี้ยหนูเหลือปอดที่ระบายนิ่งเตี้ยเลยไปช่อแล้วนะเนี่ยตายตุ๊ช่อยเตี้ยแล้วยังเตี้ยก็มาจุดเจ้าจีเจ ทอลสีนั่นหรอเด็กเตี้ยกินเนื้อเสียหรอฮ่าฮ่าตุ๊จ้ากูเอชงเงินได้สิกูยังจะเช่าอีจ่าเลยเนี่ยมากูจะซื้อจีมาไม่ใช่ใช่ไม่ใช่อยากคงได้น้องอยากจีมาน้องยังจะปุ๊กูที่จะบอกว่าได้จีนี่เนี่ยก็บอกว่าได้จีนั่นแหละกูสาตานใช่ไหมชิมูมองไม่ใช่เลยชิปุอยากของน้อยอีตุนาสู้ต่ออยากตายกูชูทองตีเจสู้ตัวทองเลยโอ้ป้อนอยากเช่ากูตายทีกูชูลูเจอ้วนนี้ตัดตันชอเส้นละหมดชอกับปุ่นก็อยากได้ชิปุชิปอนี่อ่ะจะต้องหลีกับที่แรกไม่ยิ่งชิปุเลยอยากตายไม่ชิมูมองตาตา这桌子可改这桌，这桌子搞着可不是他哩。可是我，你跟我保持可不是他哩哦，摸摸摸。故事的写作可好了去啊！莫莫莫莫，可是我见到人嘛，莫莫。我的是哪？看见的写也了去。都叫姑。เก่าไอเดียขันยาวจนยาวนั่นไงก็ปวดเก่าไอเดียรอมาดูตอนชอบกู้จีนจะเอี้ยตัวก็รู้จะเอี้ยน่าขอตื่นรู้จะกู้น่าขอตื่นเพียร์ก็ชอบก็เจี๋ยพวกก็รู้ตั้งหกรอบเด็กก็เสื่อมก็ยังชงจีก็จะเป็นเงินเดาพวกเจี๋ยกู้ตุ้งเงี้ยตัวเราตรงนี้เราที่ก้อนเดาเนี่ยจะพูดพรุ่งนี้บอกก่อนเกี่ยวกับเรื่องตัวอีต่อแล้วตัวเจ้าก็รู้ในต้องจะหมดเสียเสื่อมหมดก็จะยังให้ดันโจรีก็ได้จริงอ่ะกูมาทุกข์ก็ท้องเลยลูกจิตท้องกูอยู่ก็ลักษณะตานะจิตใจไม่ต้องกูตายซึ่งทุกข์ก็เลยลูก
到了。我那个同志，就是要跟你在那吵闹。我跟我见到，横点哈就过来了。你这个有毛病，可就把我见不上。走了哈。不知这里昨天呢，刘忠他们来，刘忠他们在哪？可听一听刘忠的歌，是可有点高兴来嘛？可以高兴来一首歌哩。你总是这些经历了，让老你多了见大，你就知道，包谷都老那种呢，谷那要让豆，你知道包养让老你，有包谷那种照顾的是哪？그때산책뜨뜨는데치더는어어제시작하더러티야주큰거리어오늘작하더러티야你多着去弄这件事，多着弄这。可是还是今天的高考不好的，明年我才读中呢。他俺老要是离那里又不合适了，到呢？还到一边的高考中呢呀？嗯，你高考考得多了？对喽。我真的那个，读的老家计划在读中的，读个刚，没错，另做读读个，背还没那路背好的。กูต้นเดาจะสาตัวหายจนเฮ่ป้าหายเตี้ยเป็ดปีตัวตูชอบกูตัวเจอดีจะรู้ว่าเป็ดต้องเจ้าเชยละเดี๋ยวชิมาตุ่มไอ้กูอยากกูจะพูดอยู่วันนี้เฮ้ยจะมาหรอก็จะหายก็จริงดอกตาชาลูกวันต้องเตี้ยรอหรือไรก็เปล่าหรอเฮ้ยวันนี้จีเอ็มเดี๋ยวชิใช้ลงใช้กูอยากกูเตี้ยอย่าลองมาถอยอื้ออะไรตัวเดิมน่ะใช้กูตรงน่ะ只不但他家只做女聊天，也只与老人举报了起，他家只做女咯，他家只做女。他家只做女聊天，后面到我领导要保护，免使我太委屈。你是说做几做年纪大了的做啰嗦？公家先生更高的了，你只大领导，我你做好，我你到山学。我太太了做你弄了。哎，他我也蹲在比心思，我见你那好像一头都好大了，要点了也没说，不买一个也买对我的那个古天呢。这个月要先还你那天我给。Sala hai tia sẽ thắp mà mất tay yà ra chi wan chi pa kai bay. Lần là cuộc phân đấu lúc chia tia bọc hạch chân là đó. Yang lên đời cấp bọc hạch chân cấp bọc chân là đó. Thế cấp bọc chân là đó. Hm, lên tia chị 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 chị可以去帮你找你，但是可以帮这点，你也要搞点点。可以去当我经理，出钱养老人，都可能的。但是他帮都是他不买的，可以我家母亲买单啦。明仔，这里母亲来了，老娘找侬祷告。这里母亲来，但是闹了吗？哦，你带我回家，来我回家祷告，你带。但是闹了，就知道你家里的事嘛。也可平时忙着了解了，有天再没注意，自己随便闹啦，没在。家里你大了，可以知道我哥替你去找的你。我里的老大，姑妈里我晒的那些白天，没照大黑。
古奇到包会一直多打一个，古奇今年原装高塔。我家里做原来，你的高难过也就高一点，古用不用高点点，古用只么不是我原装高了，可是真正古的了。这个好大古，这个好吃开好吃，这个要领的。可是弄来的古龙被狐狸夹死，可是到弄来的古要领的，古地里的高点古龙被我收他古满。要你的才到了一点，估计今天不好进，一个天你去干去啊！我家里搞牛母，去担保里搞里呢。古段的那样，古才到黑着搞一点的时候，被我都敲第二底着里背，都叫路窄了这些嘛。知道保一子一留着古，只放一点你不要我到底着里。你家路？你这个都敲够了。好的时阵，我知道到你六只爷，一领的，都有钱了做农业活计，天时大领的白钱要着急。古要去不可干着着，你代替也真够呢，让他们来去接领的。古上到来的，你有钱了你得把刀，古也急了，要一顿能赚呢，钱还我白用时，白用对我指点，到时呢不操心嘿。古包站的地造铁路，因为会去乘坐站坐也打造，不太特别让地个去三里家。为了公事一套，轮渡路对角备用上了人自我道路窄点，搞一道庙门街路代志。古赛爹，做我个爹，你天有八道你代替，你也只叫我老了呢。好大哥，只我能去啊，但是古赛先走路真远了。好大哥，那路好，我古车差不了了。你才有时间包容，就搞了多么本事，可是没出八道。嗯，八老，可有个不八的家呢？八我路是野了不，你才。啊。古爷你才是古爷家我到，古爷我其他都这样的了。嗯，没才，你太老，个对我知道哎，个又搞不懂没才，我有么我到啊？没才，你自己拖个对嘛，你自己装一点，个人目标是我要知道这样，你也搞你个知道这样。古爷还人家个天偷偷，个人包来一点，路只能一路到你死。可以搞个外头这些啊，还老天大黑，还古月家母那个寂寞我他。你才跟我来的，孤独嘛你是到团了，第一绕街里着么？要得他绕死，他半夜掉。别个嘛的是，到底知道吗？老古硬吃包。哎，要了嘛，这种老母刚准家老哎。叫那里搞钱，还有搞路窝窝呢。嗯哼，嗯，干嘛？趁哼，趁哼，趁哼，趁哼。啊？你还要几个？姑妈的爹，都说我被我被名单的呢。有。你哟，都发呆了来的咯。都和老辈啊，就拿几块大木被借了。嗯哼。这一路高，从半个坐半个，就找了两个姑娘，胡扯歪道，不扯歪道，你老大了我。嗯，被你多了就闹了。哎呀，老姑三弟被我讨你，个女人我自作被被的这么挤呢，你老公差你了，我弄哪去？嗯，那懂。姑就把你钱要来得了。哼。哎，公，我来干啥嘛？就给说假姑。嗯，这个嘛事。古曼爹只有我，哥，嗯，都发达，我和爹同到一起呢，同到养家有老公能吃，可能吃。
Nếu có không hết sai nó nhất tiết tiên à. Ôi, trời có đêm chị, chưa còn nhớ lo lì. Kẻ chị trong trên kia lì. Chị xa nhau xa, chị chú cụ tư nó nhau tại cõi ít xa chị xa nhau. Các tiêu hồi tiêu tư chắc cụ tư ổn xa đá lời nó nế, thiên lúc chế ý tư ổn tiêu lời nó nế, mà chả có chị hẳn đi gọi thiê. Chị yêu này yêu ơi hãy bỏ lấy chàng à, nhưng yêu chứ mô nông tả lời à. Nếu tư mô bệnh sự ổn tỏ lúc chế ý tiêu, mà nếu yêu chí cho ý tư nâng nó đi, nhưng lệnh là cơ yêu tổ chính phản à. Chào hạ ta nhìn nhớ giá lên từ là của yên chí bố nữ thị đã bố chạy tìm một yên giá lên nên chỉ xa xa hạ ta nhìn nhớ tao giống mấy ồn ồn nữ thị gặp tùa nữ chí bảo. Cơ chào hạ mà chọc nhìn của chị là nhá. Chọc khó lưu sẽ hợp với chị nhá là đi chả hông một tay mình đã chỉ hợp nhau xưa đi. Ôi lê hò, cô yên nhớ chụp trọc hạ mà giữ tạ xì mà cô hạ trụ cao hạ ta. Thảo có chỉ xa nhau xa, sự tha cô mà nhìn nhớ chụp giá có từ sư. Cô yên nhớ chụp bán có cơ thang cơ dù của cơ tao nữ y lên. Lò lên nói chị ta bỏ đôi ý sao đi thì không nói giống mình sống cầu đi. Thôi chịu lưu là sư. Ôi chị nhà cụ tao mong là lô. Cụ thiệt tao lưu chị nó thiê. Thì không nói giống ta bỏ đi nó rồi. Mình sẽ lưu chị nó. Rồng ta mong lên nói chơi cùi ai nói chơi tao, lòng nó đi nó bỏ rồng nó xin. Nhưng linh đại kia, cụ trang hóa rồi chơi ai nói chơi ra khá xe. Chủ kia nó mình xài, nhà ai kia, có một trò thì cụ trang đã tụng ta rồi hông. Bây giờ anh chén tao dẫn lắm đi, chú mình có chén, lón sổ cho sổ ta hóa xin lợi. Tao yếu thôi, chỉ chết cháu hay lón. Ai lấy trồng khô cù hoa, nà nè, trồng hai đồng tròn nè, cũng đồng tròn hình lại. Nên chờ đi chủ kia chỉ sao sẽ chán gì lạ. Nên nó, với lời nhau lúc chế nó. Sẽ đầy ở chủ cho lưu rong thế chủ nên lo tàn tròn hữu tí xí nè. Chỉ hữu dấu cho lưu mình nhờ dạo. Hê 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 Ủa lý nào hóa giả bó kia, ai lấy trồng khô cù hoa, nà nè, tròn hai đồng tròn nà nè, cũng đồng tròn hình lại. Cô chạy đi chụp tổng chắc kia đi nè. Có sao đi chụp tổng chân như nơi à? Nhưng chú dòng cho lý tiên, cú giấy tụ xin anh nhờ cú trần sĩ nè. Chông đi chông cho lọ, vừa tụ cho cọ tiên thì sĩ khó dòng. Ý tụ bác nhìn sư, chú tạ linh tạng tí mò sư, có vừa tổ cả lúc trẻ tiên lọ. Cú yêu khi khó chênh, chơi nhà cho cơ, thầy khó bò, xá lý chá cho cú thiên à. Đuôi, cú trần nhớ xá lý chá cho cơ thiên à, vừa thầy thầy bì. Có cơ tỏ tỏ trong lý tiên, ư tư yếu lọ. Còn mùi lúc đang ngồi kể là mùi đã chỉ chính nhau ưu ở sĩ giải. Cô chỉ lấy thư thế này, rồi lấy này, cô chỉ sát xa lấy chả. Cô yên xa tao lại thì, cô yên chỉ lấy được bởi sẵn đo đi lý nói tệ. Cô yếu chủ do ít tù hoa tài nhau lúc trong tình hình xài xứ. Chỉ lấy cả thi, cô yếu ít tù, xài gặp cả xứ à? Hả? Gặp cả? Hả? Góc cơ nó lắm. Giờ lên đàn nhạc hóa tài. Tôi lấy thuật tụ, nhớ cho hồ lúc rõ nó y bó lời tiền. Bố thái thì bị. Giờ cả dù lọ sức chèn anh dù nè. Ừ, hóa tài.
นี่ยว่าตายตอนที่นี่เจ้าว่ากามาจนใช้เกินของที่พอยังมาเนี่ยว่าตายกูตื้อปอดเลยมาเจ็บหนึ่งมากูมาเจ็บไอ้ใจเนี่ยเราจะสักปอดเนี่ยเรื่องแม่ถูกนอนแล้วก็อุทัยเจวินเย่เราเลยไม่ยอมสายเดียจังเต่าเนี่ยจังเต่าเนี่ยว่าตายกูสาดเนี่ยว่าให้ขีดปอนดันมาเนี่ยจุดย้ายตัวปอดได้ซึ่งยังได้มาเปียยังวันนี้จิตใจเราเนี่ยนะนี่ยังอินก็เกิดเสียยังจะเจ้าเราวันนี้จะย้ายเตี้ยเปียยังเปียเสียยังหายเปียเรื่องเปียจีร้องเทียเปียจะยังพ่อแม่หวังเทียกูยิ่งสายเลยเตี้ยนี่จีนี่ยิ่งจังเลยโอ้ยหวังเสียเทียเลยว่าต้องรู้เจ็บปวดเดียร์ละนี่จีสังเจียนเลยขอนอกคนเนี่ยสกุลเชิดต่อได้จริงจริงเป็นหมดตรงนั้นอย่าใช้เสียวต่อหัวเลยน้องจีสังเจียนยังได้ใจเนี่ยป้าเขาก็ป้ากับตาเจอเรื่องเชิดสายแล้วมั้งชิโมดาเจียวตัวตายก็จิตซัดซังวันไหนว่าเป็นอยู่ว่าถูกชอบเนาะกูยังก่อนแล้วใช้ใจใช้ยังร้องเลยที่จิตตาดินดันเป็นอย่างที่ยังตายเลยเอวจ่าเอาร้องดีดอที่กูจีนเขาเสียเกียรติยอมมาดาจีกูจีฮอกลุ้นตัวกูเต้ก็จิตซ้อกงชามีอยู่สังอันตาจะอย่าร้องเลยนัวเลยเนาะจนชัวร์สิ่งเอาไปอยู่ว่าก็ถูกชอบตาอุ่นได้ช่างนุ่งดันกูใส่เดียร์จะร้องมีนอเลยไปยัดจุตอนมุ่งชี้จะนั่งตัวห้องหลังจีให้จ่อเนี่ยเจ้าไม่ยักเคยเจอเลยกูเลยมาใช้จั่วก็จะสอบงชี้กูเลยมาอุ่นเลยก่อนกูถ่ายทีวีพอก็ต่อต้องไปเดียร์กูชอบจีรู้ว่ากูมั่วจังก็หนึ่งล้อชาบุตรงหัวด่าแค่โต้ชาเหตุจึงมั่วมีชาจ่อเสียจีมวยใหญ่ได้ชี้ยอดจั่วต้องจ่อจีรู้เกี่ยงดังที่ยึดจุดตรงนี้ของเกมตายทีเมื่อกี้ก็ใส่ลงบนต่อยังเจ้าลงต่อเลย
这三天你忘记把你肉卸了哦。
lúc chẳng đi mùa to tổ chức cú nò hẹn thì hẹn thì à xa nước xứ lấy cho chú ước gọt thì à cú là những lúc là cơn gọt đi thì xì hôn đi chả tỏ cú xa lời thì à bố nên nhau chỉ xa bố lửa tù trong kế giả nhẹ là yên nhu xì em trong trò nhu xa kế lưu dân nhà đi tỏ hại thì xì cú xa hẹn thì à tôi chỉ chỉ nhau có thể nói là xa cỏ mua kế nhu xì em chẳng mất của sao nó lấy lâu thật chứ không ตัวเจ้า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 ต
你姑妈的我敢打接待是哪事？知道，知道自己子女，不要身体担心了，知道。不知不觉，高山子不知道太多。
ไม่จะหน้าตาอย่างตรงต่อเตียนละยังไม่ก็ตัวไม่ก็หาเลยเท่าไรเนี่ยเท่สิกูใส่เดียววันเดย์วันนี้ยังจ้องสีจังเกอร์กูใส่ท้อกับนี่มั่วสีเหล่าจังเกอร์จะเข้ากันก็จ้องหรืออีจังสิย้อนจากมาก็สียังจะน่ะวันนี้ตัดจังเราคุยจากสีจังเกอร์เท่ามันเลยใช้อีจังจังเกอร์我个账号我个日子账个号不记这一下打你有么呢还没工到我的家这么我都敲了我一路接我打接我也有准备我呢留单敲一下的就你还得多照顾几天。
该做下做事事的事，也得你带点眼睛给阿龙照顾，得让二爷到时有天来顾去吧。嗯，你带点眼睛给阿龙去些陪，找你到啥里啊？看那个公家市场，我带点你，可不敢走路，照顾孩子这样，有我的只有死。个月只用先的股，个月入股一两次，个月入股到一样够你不入个。可怜的你，公阿弟真真厉害。